মাগুর, কই, এর বাদে পাইলায়। আসসালামু আলাইকুম জনাব অকল, আজকু খুব বহুত দিন বাদে কইছি আজকু গাত হিচিতাম। তো খুব ইচ্ছা করের গাত হিচিবার লাগি, বাক্কা হুনছি মাছও আছইন। তে কালকু অইলে তুমার মাছারা যাইবো গিয়া। তো লগে আছইন আমার বাইগনা, বাতিজা। তো বাতিজারে লইয়া আমরা মাছ হিচিমু, আর আপনারে দেখাইমু কতগু মাছ পাই, লগে দেখাইমু। তো লগে থাকবা। অউ অইলো গাত, একটা। অউ অইলো তুমার গাত। কিন্তু যেভাবে হুনছি বলে মাছ আর মাছ, এগুলো তো বেশ লড়াচড়া দিকের না। অগু অইলো গাত। রাহিল, কত মাছ পাইমু নি গুত? ইনশাআল্লাহ। চলো, ঠিক আছে। ওই, অউ অইলো ওটারে কয় হেবত। অউ অইলো ফেলইন। আমরার গেছে কুচ্ছু নাই। বাস খালি ও কুনু সুরত খালি হুরুমুরু গাতে গু থাকে শখে। তো হিচিবার লাগি। দেখি কতখান মাছ পাই। তো ওলা ধরইন, অনো ধরইন, অনো ধরলে মজবুত পাওয়া যায়। আর অনো ধরলে মজবুত পাওয়া যায়। ইলা ধরলে আবার হিচিতে পারতে না। তো অনো ধরতে লাগে। আর বালি রাখি, মাছ যাইতো না করি। এগু এগু যে একটা যার কিন্দা বহুত কিমতি। চলো, ঠিক আছে। ও, আমার বাতিজায় এখন বালতি দি হিচের। 2 মিনিট আমি রেস্ট লই, ফাঁকা হেরান অই গেছি। কই গুয়া এক মুঠা খাই, গুয়া এক মুঠা না খাইলে অইতো না। আর মাও আছে দেখরা। মাছ তো অনেক। দেখা তোরা বেশি এই মাছ আমার ওই দেখো। ঢুকে ধরবা, আব্বা। অউ অইলো জিয়ল মাছ, তেলাপিয়া, চেং, মাগুর, কই, এর বাদে পাইলায় পুটি, তার কিন্তা, চলো বাক্কা এক 200-300 টাকার, 300 টাকার মাছ মারি লিছি। তারপরে তেলাপিয়া ওখান থাকি আই গেছইন। বাক্কা টাকার মাছ। চলো, আজকুর রাতকুর বুঝি। হেরান অইলাম। লগে মজা অইলো, শরীরও আরাম অইলো, লগে মাছও দুগু পাইলাম। তো মাছ মারা একটা বহুত বড় একটা নিজর হবি আছে, মানে এগুলো মাছ ফিশিং করতে, মারতে খুব ভালা লাগে। খাইতেও তো বেশ ইন্টারেস্ট আছে, না যে চেং মাগুরটা খাই না। আর আপনাইন্তরে কইমু মাছ মারবায়, গাত হিচিবায়, জাল দি মারবায়, বুঝছইন? এগু আমরার ই বঙ্গ এরিয়া যেগু যেন এগু খুব মানষে বেশি মাছ মারে, ইউপি বিহারও মানষে ইতা খায়ও না। চলো ঠিক আছে, অতটুকু আপনাইন্তরে দেখাইলাম এ টু জেড, ঠিক আছে।